မြန်မာစကားကောင်းတွေစိတ်ဝင်စားစရာဆက်လက်များကို Art Gacha Channel မှာအခမဲ့မလွတ်တမ်းကြည့်ရှုနိုင်ဖို့ Like and Subscribe လေးလှုပ်ထားကြပါအောင်လို့ဟာလီဖလေတာဘီတာနေမကောင်းနဲ့အဘိလိုတာနေတာမျက်နှာလည်းမကောင်းပါလားအဘိလိုတာဟုတ်ခုနအရင်မှရပါရဲ့ဟောအရှက်တမကြီးရောမူယူပြီးတော့အရှိမလာပြီးတောင်းနေနေရပါသားရဲ့ဘာမှမဖြစ်ပါဘူးခုနအရင်မှပြောစကားရအောင်တာကြပြီးပါတယ်ဟောသားရဲ့အရှက်တမမူမူယူယူနဲ့လာပြောနေတာလေသူ့စကားတွေခေါင်းနဲ့မထည့်ထားနဲ့သားနော်ခေါင်းနဲ့မထည့်လို့မရဘူးအနီလေးတမေတမေတော့ဟန်တိုင်းပြောမယ်မမပြောမှလည်းတမမီးပြအရင်နေရှိသေးရမလားတို့ပမာနေလေတောက်ပြောရတော့တားရေတောက်မမီးပဲငွေးထားတာပါတမီးကအရင်နေရလဲမမီးပဲလေတားဖီရလဲမမီးပဲအမီရလဲမမီးပဲလေတားရေတားရေမဟုတ်တာလေးချက်တူးမနေနဲ့တားလေးရေနော်တားလေးဘာလို့ရှင်နေလဲခါလေးဘာစားခြင်းနဲ့မမီးလုပ်ပြီးမှပေါ့တော့လိမ့်နေဗျဆီဆီကုညာကုညာတို့ပြောနေရတယ်ဒါလေးအာရုံကျသွားပြီလေတို့ကုညာအဖေအမေအရင်နေရှိတယ်ဆိုတော့ဒါလေးစိတ်ထရတိတကယ်လို့ညာဒါလေးသူ့မိဘအရင်နေစီကိုပြန်သွားခြင်းနဲ့စိတ်များဖြစ်လို့ဘာရင်ကုန်ရနေမြတ်ထွက်သွားရင်ငါယူလိမ့်မယ်ဆီဆီငါယူလိမ့်မယ်။မနေနဲ့ဆက်အေးအေးထားပါ။စုစုသားလေးကိုလိုက်ချောက်လိုက်မယ်နော်။လပြောင်လေးခုနောင်းနေနေရှောင်းကောင်းမလားစဉ်းစားနေတာ။ဟောပြီးခဲ့တာလေးပြန်စဉ်းစားလို့ငါညမလေးပဲတစ်ခါတော့မဟုတ်ဘူး။ပြီးခဲ့ရင်မျိုးပြောင်းပြီးလိုက်တော့နော်ညမ။ဟာဟာနင်တို့ညကဝိုင်းချင်ညမတွေမို့လား။ဟုတ်တယ်။ဟာအဲဒီဘက်ကောင်မလေးရဟိုအရက်ရှိရှိကောင်ကြီးနဲ့ရည်စားဖြစ်ကြတယ်မလားရှင်းနေပါနဲ့ငါအရက်ဆိုင်မှာနင်တို့နှစ်ယောက်ထိုင်နေတော့လေဘေးကအရက်ဆိုင်မှာအေးဆိုင်မှာအေးဆိုင်မှာထိုင်နေတော့ငါအရက်ဖုတ်လာတော့လားလင်းမမီလေလားအရက်သမားကောင်းတော့ကောင်းမမီအေးအဲ့ဒီအရက်ရှိရှိကောင်နဲ့နင်နဲ့ညာပြီးမွေးထားတဲ့ခလေးကမသေးဘူးဗျာရှင်ပြောတာဒီတကယ်ပဲလားဟဲ့ခုကျမတူလေးပဲမလဲနင်တို့အဲ့ကလေးကိုတွေ့ချင်လားတွေ့ချင်လားဟဲ့တွေ့ချင်ငါပြမယ်ဒါပေမဲ့ငါ့ကိုတရဖို့ပေးရရပါတယ်ရှင်အကိုကြီးတောင်းတော့ကျမတို့ပေးပါမယ်ကလေးရှိတဲ့နေရာတော့ပြောပါနော်ဟုတ်တကယ်ပြောတော့ဟုတ်နင်ကလည်းပြောပါဦးရက်ကိုအရက်သွားဝယ်လာစောင့်နေကြလားလည်းမူးနေတော့သူပြောတာတွေကလည်းဝေကွေးရခက်တယ်နေမရဲ့ဖေဖေဖေအရှင်မူးသမားကြီးပြောသလိုငါမျက်မှောက်လေးရဲ့ဒါလေးအသက်ရှင်နေရရှိပါစေ
bi. Oh, sada. Kena ni jauh. Kutua meya. Ubela, ubela. Ah, tiro. Hello. Kamu ni jangan mula, jangan mula. Kamu ni pome ayo, coba di ni jauh mana. Kutane dua jam, mepasapa ku pecahai. Ia sama aku, nara lah. Mula jari hari sena tapi lo minum lipo peni lah. Ada apa pecah? Minum dua melang, ingat di nani hujan. Okay, TV. Aku lo ngan lagi. Siapa tu? Oh.干点比较，干点。母嘞，先尿几杯了，俺们多嘛，不分不分。给，尿面少点，有个做不不义。哎呀，母他妈的，叫着你别来哦，外面都马上了，不要不要啊，马上了，不要。再给你接着抓点，抓，抓好了，抓，嘿，抓，明天就完了，到车里过路。让我下去抓。 ตาเลี้ยเลยต้องมีบ้านอยู่แล้วใกล้ตัวเลยจะชาร์บอะไรบลูเล่าจำเลยแล้วเราจะเรื่องอะไรบลูมันไม่ได้บอกสิสิเว้ยสิดีนี่นี่ทำกันตีอะไรอีกอย่างต่อมาตู้เชื่อมือละที่เชื่อตัวกูตู้ใจละกูว่ากูอีสิ่งนี้จะบอกว่าลูแต่ทำไมพี่ลูกเป็นสิ่งที่เอ็ดมาแล้วลูกมาบลูว่ามันสิสิเว้ยนี่เส้นหนึ่งอะที่เอ็นที่ไล่ลาบีสิเว้ย ไอ้เป็ดน่ะตัวเสียงเข้มมาสิสุยอ๋อไล่เราเลยพับเฉยเลยเจ้าไม่เปลี่ยนอะไรมาบ่จะมาเราไม่ทายได้จะมาเราตาเบะตัวเราตามมาเข้าด่าพี่เอาจริงนะก็สิสุยไอ้ดีกัตตาจะมาเราตาบ้าสินุตามบุบุเย่ดิ้งพี่เอาจริงนะก็มันจะเป็นไปจริงเลยแต่ไม่สิสุยตัวว่าตัดสัญญาดีกว่าอย่าสกัดพี่เอาไม่สุยดูเปลือยลูกจำเลยมาเราสิ่งที่บาร์เลย มินุตาตุลุชิมาซีซิซูเปียวนี่สวยเนี่ยมาดูแลจ้าวิบุลุลุ่มเลยใช่มามิเนะเจ้าเสียงดูที่ใกล้ซาซูซูเชมะมามามิเนะมามิเนะฮันนี่มาไหนโอ้ยมามิเนะเนี่ยดูดูว่ามามิเนะมั้งดูว่าดูว่ามามิเชม เขามาเลยมามิเนี่ยมาบอกป้าอุ้ยเปลี่ยนเนี่ยป้าไปเลือกดิสุมามิเนี่ยเลี้ยงเสี้ยเสี้ยเสี้ยมามิเนี่ยมามิเนี่ยมามาจิมามามิเนี่ยเลยแต่มามิเนี่ยเสี้ยเขาเดินมามิเนี่ยมามิเนี่ยมามิเนี่ยตาลิวจะเข้าไปยังไงเฮ้ยเดี๋ยวตาเลยจะเข้าตาลิวมองมองบุอะไรตาเนี่ยอุ้ยชิโน่เนี่ยพามาใส่ไอ้ตาลิอะจะมาคุยอะไรมึงได้จะมาเอต้าชิโน่เขาลุกไปยังมาเลยไปไหนมึง ก็บอกเลยสิตาเลี้ยจะมากูไรจะมาเอาชาเนี่ยมวยท่าหรอปะเนี่ยอยู่นี่ไปรู้ไงอยู่ได้ชีวิตเลยอะไรนี่ปอกุมบีอะไรนี่ปอกุมบีปอกุมมาปอเลนี่กูปอกุมมาปอเอ๊ะจริงสุดยอดมาแต่หนึ่งวันเช้าลูกอะไรกันรู้ยังตายอะไรพวกนี้แต่แม่ทะลุเพื่อสิ่งนั้นที่น่าเล่าด่ะนี่เราที่เป็นอะไรพวกนั้นรู้พี่ยังรู้ตัวเจ้าก็ไม่รู้ไม่ใช่ เราเรียกตาลิวเราเรียกพี่มีอะไรจ้ะเราเรียกพี่ยังไม่ยินดีเลยจ้ะมาพี่ไหนมึงมาพี่ไหนมึงไอ้เรื่องนี้มันเป็นความสัมพันธ์ระงับตาที่มาชิโน่จะมาเปลี่ยนอย่างที่คลิปนั้นชิโน่เป็นลมมาเป็นตะปูไอ้เราชิโน่เปลี่ยนมาหรอไอ้เรามันเป็นเจ้าหน้าที่ไอ้อุบลยานี่เราเชื่อใจไหมอะไรเดี๋ยวอุบลยานจะเกี่ยงใจไหมสมมติว่าเราตัวใดเพี้ยนไม่ได้เลยจ้ะพูดอะไรไม่ก็ชิคุไม่ใช่เราจ้ะมาไม่ยิน เพื่อนยังไม่ยอมตาวจิ้งกุ้งไม่ใช่เราจ้ะตัวกูเนี่ยมาเป็นไหนมึงนี่นู้นน่ากูเล็บยามาเล่นไหนมึงงานเต้านี่นู้นยามาเป็นไหนมึงมามีตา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 เลี้ยดิวมาแล้วเนี่ยตาเลี้ยดิวมาแล้วเนี่ยตาคนละแบบที่มาแล้วเนี่ยตาที่นู้นน่าจะได้ที่นู้นอยู่น่าจะ ตาลี่ตาลี่อะ
အမေရဲ့သားမဒါဒါသားရဲ့ဖေလေးဖေလေးသားဒီနေ့ကြရင်အားလုံးဒါအစိုးရတည်ပြီမမီးရဲ့ဒါတို့မိဘရင်းနဲ့ပြန်နေပေးပါနော်ဒါဘလို့ပြောလိုက်တာလဲသားလေးရဲ့သားလေးဘလို့များပြောလိုက်တာသားလေးကသားအဖေအမေရင်းနဲ့ပြန်လိုက်တော့မမီးဦးထားရတော့မလို့လားသားလေးမမီးသားလေးကိုဘလောက်ချစ်တယ်ဆိုတော့သားလေးတိပါသားလေးမတော်ဘူးလေသားလေးမမီးတောက်ပါမလေးမမီးကိုဖွေးပြီးမတားခဲ့ဘူးသားလေးရဲ့နော်ဝေးကလေးကတတခါမှမမြင်ဘူးလေမိဘရင်းနေနေပဲသားတွေ့ပြနေခြင်းနဲ့မမီးရဲ့သားလေးตาပြောတယ်ตาမိဘရင်းနေနဲ့ตาတန်နေခုရှိပါตาပြင်းနဲ့ตาလေးမမီးရလေตาလေးနဲ့တကားမခွဲပြီးအိပ်ဖူးလာပါငယ်ငယ်လေးတည်းตาလေးကိုတီးရွေးတီးရောက်ကျွေးမှုစုပ်ရှောက်လာခဲ့ရတယ်မမီးကိုမတနာတော့ဘူးလားตาလေးမမီးတို့ရဲ့နေပါตาရဲ့သမီးရေလိုက်ပသွားပါတဲ့သားလေးမမီးတောင်းပါမယ်သားလေးမမီးကိုခွဲမထားခဲ့ပါနဲ့နော်မမီးနဲ့အန်ဒီလေးကိုသားချစ်ပါတယ်ဒါပေမဲ့အခုလိုမိဘရင်းတွေကိုမျက်ဝါးထင်ထင်တွေ့လိုက်ရတော့တမီးဘရင်းတွေနဲ့ပြန်နေပြရလိမ့်မယ်မမီးသားကိုခွင့်လွှတ်ပါမမီးနဲ့အန်ဒီလေးကိုလည်းသားကရောခဲ့ပါတယ်ခွဲပါနဲ့တာလေးရဲ့အမီးနေပါတော့မမီးကိုပြစ်မထားပါနဲ့တာလေးရဲ့မမီးစိတ်နုတ်ခလပါနော်မမီးရဲ့တလားပြခံလာနေရမယ်ဆိုတော့စိတ်နုတ်တည်ပါလေဒါမဲ့တာလေးကိုတာလေးမခွဲနိုင်ဘူးစိတ်နုတ်ခေါ်သွားပြရစီနော်ခွဲပြီးထားရတယ်စူစူသာသာလေးကတော့ပြစ်ပြီးထားခဲ့ပြီစူစူရဲ့သာသာလေးကိုပြောက်ခေါ်ပြပါဦးစူစူရဲ့သာလေးကိုပြောက်ခေါ်ပြပါဦးသာသာသာလေးကျင်းနေနေတာလေနော်တော့ဘာမှမနေမင်းလည်းစားတာမဟုတ်ဘူး
ทำไมว่ามีดูเอ้ยรู้ว่าสาระโอ้มาเนี่ยคุณน่ะรึงาตาลียังเอาคนจูอย่างนี้ดูดูตาตาลียามามีอยู่ทำไมเนี่ยคนจูอีกไปจีบตีนนี่ทำไมเนี่ยมีอะไรสาระต่างตาลียาเข้าคนจูอีกแล้วมาเนี่ยเกทำไมซาบีบีสุดเลยเข้าบ่ายแล้วเพจดินเนี่ยตาไหนเนาะเนาะทายอยู่เอ๊ะลิมาเนี่ยใจเดียวหาไปลิแบบแล้วเพจลิซูซูเผาไปลิจ้าลิตัวอัพันธ์อะไรสิอะสิมาเนี่ยอะสิลิสิเนาะอะสิตาไหนกะอะชาตาสิยังเผาหาละเนาะข้าไล่จ้าเฮ้ข้าไล่จ้าเฮ้นี่ละพี่เลยข้าไล่จ้าเฮ้ไหมไอ้ส่งเนี่ยมาชูดีเลยไอ้ย่าข้าก็ยืมดาวเชิงยืมเลยไปซาร์ลมันนะอาสุนันบอกซาร์ล่ะบอกเลยว่าซาร์ล่ะไอ้ย่าข้าเราไม่ดาวเชิงยืมเลยชูเลยชูเลยยืมเลยไปซาร์ลมันทำไมบอกตัวซาร์ล่ะมาเนี่ยนะหมูจีอ่ะมะกาวอ๋อซ้าเป็ดมะซ้าจีอ่ะนี่แหละประมาณนี้นี่ก็ลงอ่ะชูเนี่ยจีอ่ะไผ่แล้วไม่ถูกไก่ดูเลยเมียเจ้ามานี่หึมากุเลซ้าจีอ่ะเนาะว่าเลยดีอะไรมวยปิ๊ดดายะนั่งซ้อนี่ล่ะก้าวเลยไม่ก้าวไม่ท้าจริงหรอกมาดิแม่เนี่ยซ้าหาหมดพอซ้ามาแค่ไม่ใช่เว้ยเนี่ยทีแรกจะใช้ไปพี่มาเลยเอาจริงถ้ายินงั้นหลุดลาดีล่ะลาบีดาบ้างมาเนี่ยลาบีดาเนาะลาบีอืมเสียก็ก็มาหมดนี่แหละเนี่ยดิถ้าเปียงเนี่ยเลยจริงอ่ะซะล่ะเสียก็มาตัดล่ะนี่มาพี่ลูกนี่เม็ดลงนี่ไม่ก้าวเนงออจีนี่เจ็บเม็ดลงนี่อ่ะไม่ก้าวนี่เนี่ยลงเนี่ยมาแท้มาอเลก็ว่าเม้พี่รอเบี้ยดิอ่ะผิวนี่เสียงนี่ว่าดิตั้วเปียวงอนี่มาป้อนี่อะไรนี่ว่าเอ้บาหุบป่ะเด้ซุซุนี่มากาวหุบเด้เนาะซุซุอ่ะอะเย่เปียวดิเป็นมั้นน่ะโอ้มาเนี่ยตาตาลีอาลีซูซูมาตาลีโคบีวามาตาลีโคบีจาวาThank you.
ตาลีอ่ะแล้วแบรี่ตัวนี้มันไม่มีโมไล่จ๋าตาลีตาลีเย่ไม่สิเปลี่ยนลาแกบ่าตาลีเย่ไม่เดียวเปล่ามาตาเลยบ่าตาลี อะไรนะเมดกาตาเลกวนเนี่ยมึงมาไม่เดียวจะตาเลวชาเนี่ยละเป็นมาตาเลไม่ด้วยไม่เสียวเปล่าละตาอ่าไม่เสียวเปล่าละตาเนี่ยมาสิเนี่ยชาเลยอะไรเจ้าตัวเนี่ยเนี่ยมาบ้านเราบ้านเนี่ยนั่นแหละเปลี่ยนไรแกบ้านเนาะไรบูไรบูตาเลไม่ใช่แบบนั้นงาเปล่าไม่ไร ตาลิ้วขอไม่ไหวตาลิ้วขอไม่ได้บ้างขอไม่ได้ไม่ใช่ที่สุดขอไม่ได้ไม่รู้ที่สุดจะไหนแก่บ้างเนาะไหนบุไหนบุเอาจ้าเราจะเสร็จยาวแก่ไม่ได้ทางเลยเนี่ยตาลิ้วจ้าเราเอาขอมาพิ้วเอาในในไม่รู้แบบพี่ออกในทางเลยขอไม่ได้ไหนบุเราที่สุดจะไหนแก่บ้างไหนบ่าวตัวบ้า ตาลิ้วงาชาอุ้มแม่ตาลิ้วชิงงามาไม่เนรดาไม่นำตาดิอาจารย์เล่ไอ้ความมั่งยองอาลูตันดียาอยู่อันนี้ละตาลิ้วไม่ชิบเนรงาอยู่งาบ้างก็ไม่ทราบแม่ไม่มาเนี่ยเลอะระบุนี่เขาไม่จำรู้โอ้มางาตาลิ้วจะรับดิ ตาลีจะลาบีตาลีเย่ตาเย่ตาเอามาดิเอามาดิตาเอามาดิใครของตาลีใครของอาสูนี่ตาลีอะเบี้ยเจ้าตัวนี่อะเล่ตาลีอะเล่ชาเนี่ยมีนี่ตุ้ยบุลุอะมึงมีแล้วเวทอะไรตาลีอะเบี้ยเจ้าตัวนี่ตาลีอะมีนี่อะเจ้าตาลีวันนี้เนี่ยต้องมีนี่อะมึงรู้พี่ตาลีฮะนี่อะไรมาดิ ตาลีเจ้าบีให้แบบตาลีนี่ทำไมอ๋อมีเนี่ยเฮ้ยที่เราบอกว่าที่มันเอาตู้ตาเลยฮะไม่รู้ที่ไหนเลยฮะที่กันมาสิที่กันมาตัวเล็กตัวเวทาอะไรตาเลี้ยวเจ้าขอตัวจังกูรู้ใจดีกันที่ตาเปลี่ยนตัวอะไรวะจังเปลี่ยนเลยมันนี่ตู้ตาเลี้ยบตัวเปลี่ยนขอตัวเลยตัวมันงานยังไงเจ้าขอว่าอะไรวะ พันลุงมุนี่จันเลยที่มังงาตาลิ้วเปลี่ยนตัวอยู่จ้างูจะมุดเราบุเปียวตาบีเปียวตาบีเปียวตาบีตัวเนี่ยงาตาหมูนี่งาตาหมูกระลิงกระจิเนี่ยกระลิงกระจิเนี่ยเจ้ามุดเดียวกระลิงกระจิ โอ้มันกระตาลิสิกะโอ้บาลาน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 ิสิ
ตาละมามีนี่ตะไลกินเนาะมามีเนี่ยจมตีไม่ทันไหนเนาะเนาะชื่อจมตัดสั่นยันน่ะสกาเปียมามาชินแล้วซะนูอ่ะแลน้าตาเลี้ยวเรากะชิกุไม่ได้หรอกล่ะเอาเปียวไปบ่าวค่ะมาดิตาเฮ้ใส่นะสมัยไหนบ่รู้ผิดตัวเลยซะมาดิแลเห็นนี่ล่ะเว้ยตาเลี้ยวอะมารุเนี่ยคณะเราเปลี่ยนแนวขึ้นไปบ่าวเนาะ จะมาตาลิมาไปไหนมาไปบุมาเต้ามามาเลยตาตาลิมาเนี่ยจุดแต่เด็กคุณดีมากนะมาไปน้องอาทิตย์สวยแล้วมาเป็นตาลิมามีเงี้ยจะมาชิมตาใส่ยันในใจเนาะมันเนาะจะมาตาลุกลูกบอลเนี่ยมาเต้ามามาเลยตาลิมาเนี่ยดีมากสิมาตาลิมาเนี่ยมามีเงี้ยจะมาตีไม่ทันไหนเนาะเนาะตาลิมาจะคุยไม่ได้หรอกเลย เงี้ยลีเนี่ยงามวยลาเกียร์เลยนะตาลีอะไม่เชื่อหรอกล่ะเราตนาวะเอง
我乖呀，弟弟，他哪话哎？他结婚了，他哪里的啊？都是那边的。干嘛要打理我起来呀？哥，我老爷爷，我打理，俺姨姑娘嘞，你给我做点多做点的。 我打了，我追了他，结果没有。那我也是来家了。我提了外公回来，我留外婆去呢。我打了谁的外公呢？没动。我提了外公回来，打了。就是我们家的那个，那个，刚才看你提了外公。 阿哥，阿哥，你不叫我妹妹，妹妹。妈咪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 。妈
Thank you.